혹시 나무로 장작 패본 경험 있나요? 요령이 없으면 온 힘을 다 쏟아도 겨우 그마나 갈 뿐이죠. 그러다 요령을 터득해서 장작을 패더라도 뭔가 아쉬움이 생겨요. 비효율적이거든요. 그래서 이런저런 방법을 고안해내지만 그래도 아직 배가 고픕니다. 그런데 이 기계 좀 보세요. 통나무 하나 밀어넣자마자 순식간에 쾅 하고 쪼개져 버려요. 사람이 하루 종일 해야 할 일을 단 1분 만에 끝내버리죠. 요즘 자동 장작 기계는 더 놀라워요. 길이까지 딱 맞춰 잘라내서 마치 공장에서 찍어내듯 똑같은 장작이 쏟아져 나와요. 산업혁명 이전엔 도끼 하나로 겨울을 준비했는데 이제는 버튼 하나면 끝. 당연히 편한 게 좋지만 손으로 직접 패는 그 맛 짜릿하긴 하죠.